春来事暖花先知。2月20日，记者从云南斗南花卉产业集团获悉，2024年春节期间，受益于鲜花电商的发展以及更加完善的物流体系，昆明斗南花卉市场鲜切花对手交易量和成交额持续走高。2月9日至17日，昆明斗南花卉市场鲜切花对手交易总量达33,444.3万余只，交易总额达21,828.56万元。部分鲜花出口越南、老挝、泰国、日本、韩国等41个国家和地区。据昆明海关统计，2023年云南省鲜切花出口值达5.7亿元，经莫憨公路口岸出口的鲜切花货值达1.5亿元。同比增长39.3%。云南花卉产业核心竞争力就体现在我们的鲜切花上。去年的总产量是190多亿只，有104亿只花在斗南花花世界完成了交易，所以斗南花花世界也是全世界第二大，亚洲最大的鲜花交易中心。在春节期间，我们交易了3亿4000多万只鲜花，比去年同期上升了30%。云南省昆明市斗南花卉市场是亚洲最大的鲜切花交易市场，素有亚洲花都之称，已成为中国鲜切花交易的风向标、晴雨表。2023年，云南省花卉种植面积195万亩，鲜切花种植面积、产量、产值均居全国第一。春节假期有近32万游客到市场选购鲜切花。假期虽已结束，斗南花卉市场依然人头攒动，向日葵、玫瑰、满天星、香水百合等5颜6色、形态各异的花卉摆满摊位，游客们摩肩擦踵，拍照、挑选、打包。我第一次来这个云南昆明，然后逛了有3天的时间，然后今天是最后一站，来到了这个中国闻名的斗南花卉市场。记者在走访花花世界花卉交易市场的途中，也发现了不少外国旅客前来选购鲜花。We have been traveling around China for 2 months now, and if you are in Kunming, get down to this flower market. It's absolutely gorgeous. The smells are amazing, so come on down. You can buy some flowers. Yes. I'm from the Netherlands, and I'm here to travel around China and the flower market today. And I see a lot of tulips here as well, and in the Netherlands we have a lot of tulips, and it's really nice to see a lot of tulips here as well.